พายกระเป๋ากระปุงกระปิง บ่มีเงินดอก มีหน่อยๆ พอได้อยากให้กินนั่นล่ะพี่น้อง ก็จั่งค่อยมีเงิน จั่งค่อยมีคนมาขอดีๆ 24 ล้านดวงใจ ขอบคุณหลายๆ เด้อ มื้อนั้นไปซื้อของบิ๊กซีก็คือกัน ผู้อื่นก็ย่างรวยๆ บ่ไปขอ มาขอเงินป้าเดือนแหม ป้าเดือนก็จั่งค่อยมีเงินแต่ค่ารถซื้อของใช้จ่ายเบิดแล้วเนาะ บัดนี้ค่ะ 13 ล้านดวงใจ ขอบคุณ โอ้ย 19 ล้านดวงใจ ขอบคุณหลายๆ เด้อ ขอโทษเว้าผิด บัดนี้ย่างมาขอก็สิรุ่นราวคราวเดียวกับป้าเดือนนี่ล่ะ ก็สิ 60 กว่าคือกัน บัดนี้ป้าเดือนล่ะเหลือเงินตั้งแต่สิค่ารถเมือบ้านซื่อๆ ลาวว่าลาวไปกดเงิน เงินบ่ออกว่าซั่น ลาวก็เลยว่า เอ้า เจ้าคือบ่ไปขอร้านนั้นไอศกรีมแหม พอได้ค่ารถ บ่มีเงิน มีงวดนั้นล่ะที่ป้าเดือนใจดำบ่ให้เงินเขา เพราะว่าให้ไปแล้วป้าเดือนก็สิบ่มีเงิน บ่มีเงินค่ารถกลับบ้านพี่น้องเนาะ บัดนี้ค่ะ 16 ล้านดวงใจ ป้าเดือนก็เลยเห็นว่ามันมีหม่องสิขอหลายอยู่ ป้าเดือนก็เลยแนะนำเขาไป เบิ่งทรงเขาสิสูนให้ป้าเดือนอยู่ดอก ความแนะนำเจ้าของ แต่ว่าป้าเดือนก็บ่ได้คิดอิหยังดอก ป้าเดือนก็คิดนั่นอยู่ คิดว่า โอ้ย คันมีเงินก็สิให้ไปอยู่ เดี๋ยวนี้บ่มีเงิน มีจำกัดเนาะพี่น้องเนาะ บัดนี้ค่ะ 17 ล้านดวงใจ ก็สิบ่มีเงินมา จากบิ๊กซีมาพี้ ก็จ่งแต่เงินค่ารถไว้ ลางเทื่อบ่มีเงินค่ารถใช้จ่ายหลาย ป้าเดือนนั่งยืน ย่างตั้งแต่บิ๊กซีจนว่ามาฮอดบ้านเจ้านายพู้นเด้ ลางเทื่อวันต่อ ถ่ายคลิปมาเรื่อยๆ ก็ได้ประโยชน์คือการถ่ายคลิปนี่ล่ะ บ่ได้ย่างมาซื่อดอก ถ่ายคลิปมา ขึ้นสะพานลอย ถ่ายคลิปมาเรื่อยๆ เรื่อยๆ จนมาฮอดหมู่บ้านพี่บุญวัฒนาล่ะ บัดนี้ค่ะ 16 ล้านดวงใจ ขอบคุณหลายๆ เด้อ งวดนั้นคือกัน ใช้จ่ายเงินลืมคาว เงินก็มีจำกัด แนวเบิกเพิ่นไปเนาะพี่น้อง ไปหาโรงพยาบาลกลางสมัยตะกี้ ป้าเดือนก็เลยว่า โอ้ย สิขึ้นรถก็บ่มีเงิน สิเฮ็ดจั่งใดก็บ่มีเงิน บัดนี้ก็เลยย่างเอา ย่างถ่ายคลิปมาเรื่อยล่ะ ย่างมาจากโรงพยาบาลกลางพู้นแหมพี่น้อง 3 ชั่วโมง มาฮอดหมู่บ้านพี่บุญวัฒนา 3 ชั่วโมงเต็มๆ เลย ป้าเดือนเลยเอามาเว้าให้คุณหมอฟังว่า ฉันย่างมาจากโรงพยาบาลกลาง ป๊าด ไกลกะด้อ ย่างมาได้ ย่างมาได้ สมัยตะกี้เฮาไปนา เฮาก็ย่างเอาเนาะพี่น้อง ก็เพลินไปเด้ล่ะ ป้าเดือนถ่ายคลิปถ่ายนั่นถ่ายนี่จากโรงพยาบาลกลางมา จนว่ามาฮอดหมู่บ้านพี่บุญพู้นล่ะ ย่างมา 3 ชั่วโมงพอดี ใช้เวลา 3 ชั่วโมง ป้าเดือนย่างจากโรงพยาบาลกลางมาฮอดหมู่บ้านพี่บุญ มาฮอดหม่องป้าเดือนทำงาน บัดนี้ค่ะ 14 ล้านดวงใจ ขอบคุณหลายๆ เด้อพี่น้อง ขอบคุณหลายๆ เด้อ มาเป็นกำลังแรงใจให้ โอ้ย มื้อนี้ได้กำลังใจอย่างล้นหลาม ขอบคุณหลายๆ เด้อพี่น้อง Love, hello everyone for watching. Thank you so much. Welcome the my house ดวงเดือน Thank you, thank you. สวัสดีค่ะ 16 ล้านดวงใจ ขอบคุณหลายๆ เด้อพี่น้อง ขอบคุณหลายๆ เจ้านายมา เจ้านายเข้ามา มันไปทางนอกเข้ามา มันคือว่าสิโทรศัพท์มาหา ว่าให้ไปเปิดประตูให้ สงสัยเขาเปิดมาเองล่ะ บางช่วงเสียงดังกึกกักกึกกักอยู่ นั่นก็เนาะพี่น้อง เขาก็ด่าคือกันล่ะพี่น้อง ว่าให้ป้าเดือนคือกันล่ะ แต่ป้าเดือนให้เงินเอา เงินตึบเอา แต่เฮ็ดยูทูบหรอก คันบ่เฮ็ดก็บ่ได้ส่งงานเขา เฮ็ดยูทูบหรอก คันบ่ได้เฮ็ดก็บ่ได้ส่งงานเขา ตั้งแต่แค่บ่มีเวลาลงคลิปก็ยังยอดยังตก ยังลง ยังนั่นลงเนาะพี่น้อง อันนี้ก็บ่เป็นหยังดอก เพราะว่าป้าเดือนนั่นเอาข้าวเอาน้ำเอาหยังไปให้เพิ่นกินสายๆ ป้าเดือนจั่งค่อยสิไปนั่น ถูเฮือนแต่เช้าแล้ว ผ้ามื้อนี้ก็ใส่เครื่องซัก บ่ได้ซักมือดอกพี่น้อง เพราะว่ามันฝนตก ฝนตกจักสิแห้งหรือบ่แห้ง สวัสดีค่ะ 14 ล้านดวงใจ ขอบคุณหลายๆ เด้อพี่น้อง อดทนเอาพี่น้อง เฮาอยู่นำกันผัวเมียกัน เฮาก็ยังด่ากัน อันนี้เฮาก็อดทนเอา เฮาน้ำน้อยหอยไต่ เฮาก็สิบ่ได้เงินเขา หนักเอาเบาสู้พี่น้องเอ้ย มีเงินมีงานบันดาลสุข สวัสดีค่ะ 18 ล้านดวงใจ ขอบคุณหลายๆ เด้อ ผู้ใดเป็นแม่บ้านคือป้าเดือนก็เป็นกำลังใจให้เด้อพี่น้อง ฮู้จักอยู่ดอกผู้ใดเป็นแม่บ้าน อดทนเอา หนักเอาเบาสู้เอาพี่น้องเอ้ย คันเฮาน้ำน้อยหอยไต่ เฮาก็สิบ่ได้เงินเขาเจ้าใช้ แต่เฮาอยู่นำกันผัวเมียกัน ครอบครัวเฮายังป่องๆ แป้งๆ กัน มันเป็นธรรมดาของมนุษย์เนาะพี่น้องเนาะ บ่ต้องถือสาอิหยังหลายดอก ป้าเดือนก็บ่มาใส่ใจดอก เรื่องของเล็กๆ น้อยๆ ขอบคุณเด้อ 19 ล้านดวงใจ ขอบคุณหลายๆ เด้อพี่น้อง นอกจากเฮานั่นบ่ไหว เฮาจั่งค่อยเมือไปอยู่บ้านพู้นล่ะพี่น้อง สิเป็นจั่งซั้น ว่าเฮามาหาเงิน เฮาบ่ได้มาเฮ็ดอิหยัง สวัสดีค่ะ 16 ล้านดวงใจ ขอบคุณ